내 모든 삶에 내 모든 삶의 행동 주 안에 있는 나의 수치는 순간이고 내 모든 삶에 우리에게 주시되 우리는 그리스도 안에서 그의 은혜의 풍성함을 따라 그리스도 안에서 전부터 바라던 그의 영광을 천천히 보게 하시니 이제 여러분 이 자연 만물을 보면서 여러분 어떤 생각을 많이 해요? 예쁜가요? 네. 외모 아니 지금 되게 하셨어요. 빠가보고요. 상이 안 보이던데. 갑니다. 예, 제가 봤는데. 근데 너무 쥐꼬리만 하게 썼다. 정말 이렇게 안 해주셨어요. 이걸 너무 안 했네 진짜. 이 귀신들이 저에게서 예수 귀신을 쫓아서 어디로 보낸다. 악이 없다고. 악하지 않다. 깨끗하다. 이곳에서 나온 게 정말 사람들 그래서 뭐라 그랬냐면 그렇지. 이렇게